재채기 할 때 특이한 분들 많이 있거든요. 꽤 있죠. 네, 우리 해찬이도 맞아요. 애취도 아니고 이렇게 재채기 맞아요. 하거든요. 그래 일부러 그렇게 하려고 연습해요. 네. 네. 진짜 대단한 게 뭔 줄 알아요? 그거 되게 해찬이가 이제 재채기를 하는 방법이 좀 달라져가지고. 맞아요. 제가 목포를 하기 위해서 재채기할 때 보통 애취하는데 애취는 목이 아프기 때문에 재채기를 합니다.